다시 똥물 여기 채워줍시다. 얘들아 막아줄래? 여기 이제 막아야 되거든. 빨리 막을래? 됐어. 여기도 이제 막고. 좋아요. 자, 요 밑에는 이제 똥물 없을 거야 아마. 여기는 여기 병균 없죠? 여기 병균 없어. 괜찮아. 자, 여기 병균 없는 물이니까. 자, 이제 끝났습니다. 여기만 이제 뚫어주면 돼요. 요거 왜 안 없애지? 요거 왜 안 없애죠? 치워야 되는데 이거 왜 철거를 안 하지? 철거 좀 해봐 얘들아. 철거 좀 해. 철거하고 내려가 철거하고. 이쪽에 있는 거 자꾸 뭐 이거를 왜 자꾸 치우지? 자, 석탄이 지금 이제 36톤. 자, 여기는 이제 감염 안 되겠죠. 예, 여기도 감염이 안 되고, 여기도 감염 신경 안 써도 되고. 좋아요. 이제 위생적이네요, 아주. 여기에는, 여기 왜 점액폐균이 있지? 액체관에? 아, 여기서 손 씻어가지고, 샤워해가지고. 자, 됐어요. 이렇게 가지고요. 그리고, 여기도 갈대 하나 키워줍시다. 자, 그 다음에 이제 여기서 사다리. 자, 하나 둘 셋 넷 요렇게 해서 여기 이제 뚫어줍시다. 자, 이제 바닥에 다 내려왔어요. 이제 거의 요거만 물만 다 쏙쏙 빼주죠. 이렇게 해서 여기까지 다 빼줘. 여기도 빼주고 요것도 채굴해줘. 채굴합시다. 자, 우선순위를 6으로 자, 여기를 끝장을 냅시다. 네. 아, 드디어 여기 요 지형 있죠. 여기 하나를 다 파냈어 내가. 와, 이제 오일 바로 앞이야. 이쪽에 바로 천연가스 있고 이쪽에 바로 오일 있죠. 자, 근데 여기부터 이제 조심해야죠. 열이 엄청나기 때문에 단열 타일 깔아가면서 이제 한번 방비를 해볼게요. 와, 이쪽에 있는 슬라임 드디어 다 파냈다. 슬라임을 짜야 되나 이제? 요 물은 언젠가는 쓸모가 있지 않을까? 이 물은 냅둬 볼게요. 네, 언젠가 쓸모 있을지도 모르니까. 아니요, 갈 때 그냥 계속 무한 돌려가지고 없애버리자. 전에는 점액폐균 때문에 죽어났는데 이제 이겨내네요. 야, 이거 관리만 잘해줘도, 면역력 관리만 잘해줘도 안 죽더라고요. 네. 일단 슬라임만 좀 짜가지고, 제 생각에 여기를 한 바닥을 한 이쯤에 깔아줄 거거든요. 바닥 이쯤에 깔아가지고 다이아몬드 피해서, 다이아몬드는 이제 쓸데없다니까, 다이아몬드 피해서 여기로 이렇게 해서 여기 내려가고요. 그 다음에 여기로 깔아서 여기 그대로 옆으로 가서 여기 천연가스 가고, 요렇게 해서 원유 만들어 줄게요. 무조건 이제 전기랑 막 이런 건데 좀 생각해보고. 자, 사다리 좀 가지고. 액체 펌프 살짝 떨궈 줍시다. 액체 펌프. 여기 좀 기다려봐. 맞아. 일단 다 깨서 여기 뭐 슬라임이건 뭐고 다 없애자 일단. 자, 그리고 여기다가 산소, 여기도 산소 정화기 하나 여기 가지고요. 그리고 이거는 지금 치우면 안 돼. 여기 잠깐 치워봐. 이거 치우고 망사로 가자. 망사로. 자, 망사로 치워봐. 자, 그리고 장식에서 조각상 하나 가고. 됐어. 자, 그리고 이쪽도 지금 환경 점수 괜찮죠? 슬라임도 지금, 슬라임은 이 점액폐균 있는데 이거 다 없애야죠. 천천히. 일단 오염 원천을 전부 다 없애버릴 거예요. 이거 다 캐가지고 없애버리고. 자, 어떻게 갑시다 이거. 자, 일단 물 이거 계속 빠지고 있고. 오늘 몇 시까지 할 건가요? 글쎄요, 저도 잘 모르겠어요. 자, 일단 한번 좀 해보고요. 아, 벌써 12시 반이 다 돼가네. 아이고, 시간이 벌써 이렇게 됐어? 와, 진짜 혹시 진짜 타임머신 제대로인데 이거? 제가 며칠을 계속 하루에 방송 원래 4시간 하잖아요. 근데 하루에 방송을 요새 막 6시간씩 하는데도 와, 이거 진척이 없어. 와, 지긋지긋하다. 이거 골목 할 때 말고 다른 건 키울 만한 거 없어요?
오염된 물로? 오염된 물로는 뭐 할 게 없나? 골목 갈 때는 지금 너무 많거든. 지금 제가 골목 갈 때가 몇 개 있냐, 지금 89개 있거든요 이미. 옷도 좀 만들까요? 이렇게 된거? 우리 옷도 좀 만들자 애들. 가구 어디에 있죠? 장식, 옷 만드는 거. 의학에 있나? 연구에 있나요? 여기 있다. 의류 제작대. 의류 제작대도 좀 가져. 자 이거 어디에 있을까? 여기네요. 자 여기 의류 제작대도 가겠습니다. 자 요거 꺼주고, 자 비활성화 해주고, 자 전기 연결해주고, 비료 제조기로 천연가스 만들자고요. 아 네, 그것도 되죠. 그거 좀 오래 걸릴 것 같아. 지금 천연가스, 근데 천연가스 어차피 여기 있어요 우리. 이걸로 비료 제조기를 해서 천연가스를 만들고, 그래서 없애주고 다시 그걸로 또 천연가스를 만들고. 비료 제조기 갈까? 비료 제조기 갈까요? 비료도 완전 무쓸모인데 진짜. 비료 완전 무쓸모잖아요. 황혼버섯 가지고, 물 간헐천 때문에 의미 없을 것 같고. 자 일단 여기 버섯 양식장 좀 좀 많이 가줄게요. 버섯 양식장을 여기까지로 옮겨주겠습니다. 자 증발시켜버리자고. 아 그것도 괜찮네. 증발시켜버리자. 밑으로 마그마 파가지고, 마그마 얼마 안 남았으니까 마그마 파서 증발시켜버리자. 자 이렇게. 여기 지금 열심히 파고 있죠 진짜. 이 똥물을 빨리 파서 이 똥물 다 빼버리자. 아 리멀드도 옥시즌처럼 재설치 있으면요, 아 그럼 꿀이죠. 예, 진짜 좋겠다. 녹조는 여기 좀 있고, 석탄은 이제 밑에 있는 거 좀 파주면은, 아 석탄을 좀 더 얻어줬으면 좋겠는데. 석탄이 이제 33톤이라서 이제 간당간당 하거든요 슬슬. 요런거 중간중간에 있는 석탄 캐주면 되긴 하는데, 여기도 석탄 좀 있고. 석탄 한번 좀 볼까요? 여기는 별로 없고, 여기 조금 있고, 석탄이 여기 좀 있고요. 그리고 여기 위쪽에 조금 있고, 그리고 여기 석탄 좀 있고. 아껴둔 게 좀 있긴 한데 밑으로 계속 파야죠 일단은. 자 됐다. 이제 공기 좀 정리됐습니다. 자 이거 슬라임 한번 옮겨줄게요. 복사해서 붙여놓고, 이거 비워서 복사해서 붙여놓고. 자 슬라임 한번 옮겨줍시다. 자 광물 소속기 아무리 돌려도 이거 슬라임에 있는 이거는 안 없어지나봐. 완전히는 못 없애나봐요. 슬라임 완전 소독 못하는 것 같은데. 이렇게 몇 번 옮겨도 조금씩은 남더라고요. 자 어쨌든 이제 슬라임 끝장을 내버리자. 그냥 슬라임이랑의 전투는, 슬라임은 끝을 내버립시다. 여기 막아가지고. 여기도 이제 다 팠죠. 자 그러면은 일단 액체 펌프 계속 빼라 그러고 전 좀 쉽니다. 요거 안 무너지겠죠? 요거 지금 압력이 얼마나 되려나? 자 일단 저 화장실 좀 갔다 올게요. 여기 얘들 돌리라 그러고 그냥 짜버려요. 짜버리자고. 녹조는 많이 필요 없는데. 근데 녹조 8톤 짜버릴까? 짜버리면 또 오염된 물 나오고 전기도 많이 들고. 일단 황혼버섯 키우는데 최대한 의의를 둡시다. 요 슬라임은. 자 어쨌든 없어지긴 하니까. 그러다 이제 또 떨어지면은 유기물 지역 또 가는 거죠. 자 이제 천연가스가 얼마 안 남았다 진짜. 자 이제 먼저 엑소슈트를 어디서 갈아입고 내려가느냐. 여기서 엑소슈트를 갈아입어야 될 것 같거든요 제 생각에. 여기는 일단 가고. 자 여기 먼저 여기 요걸 마저 캐줍시다. 자 마저 물을 다 빼주죠 일단은. 자 사다리를 좀 내려서 하나 둘 셋 넷. 여기
됐어. 여기까지 캐줍니다. 여기가 마지막 바닥. 골목 갈 때 계속 나오네. 자, 지금 음식도 훌륭하고 표백석, 석탄이 슬슬 없어진다. 석탄만 좀 조심해. 석탄. 와, 이렇게 좋은 기지를 만들 수 있을 줄이야. 상상도 못했다 옛날에. 자, 염소도 계속 돌리고 여기도 치워주고. 요거 깨질 것 같은데 이거? 수조? 안 깨지려나? 깨지면 다시 위로 이렇게 해서 가는 거 아니야? 이거 골무 갈 때 무한 루프 돌리면은 오염된 물 점점 없어지긴 하죠? 없애버립시다. 네, 오염된 물을 일단 다 짜버리고. 자, 바닥을 여기서 해서 여기 바닥을 여기다 놓을 거예요. 여기다. 자, 일단 6순위로 해서 여기를 빨리 내려주겠습니다. 자, 여기를 빨리 파. 얘들아, 애들이 다 뭐하고 있나? 여기도 6순위로 자, 좀 해주고. 애들이 다 생계 유지하는 데만 다 지금 엄청 바쁘네. 그리고 이쪽으로는 열로 다니고. 여기 왔다 갔다. 아, 너무 잘 만들어놨다 진짜. 주둔지 개쩔어 지금. 와, 완전 진짜 생존 그 자체. 오, 모든 생존에 대한 대비가 다 되어 있어. 문제 녹조랑 석탄뿐이야. 녹조랑 석탄은 하지만 어떻게 할 수 없다. 우리도 어찌할 수 없다. 자, 요런 데 있는 거 정리하고 있었구나. 야, 요런 거 정리하고 있냐 지금? 정리할 필요가 없는데. 요거 왜 씨앗 연고백합꽃이 왜 다 안 들어가 있지 근데? 연고백합꽃을 여기 안 들어가 있나? 씨앗에 연고백합꽃 씨앗 있잖아. 그거 안 집어넣네. 열심히 돌려. 지금 점액폐균 다 여기 있습니다. 자, 나중에 슬라임 여기 다 막아버리고 이제 슬라임은 다 한번 탈탈 털어보자. 슬라임을. 이제 나머지 물은 요 밑으로 빼버리자고. 여기 이제 더 이상 여기는 안 쓸 거니까 싹 다 빼버리고. 여기 터질라 그래. 오염된 물 이미 생존 그 이상인 것 같아요. 아, 그쵸, 그 이상이긴 하죠. 여기 이제 터질라 그래. 이거 오염된 물 너무 많아. 요즘 물들 이거 다 서브로 나중에 언제 쓸지 모릅니다. 오염된 물도 다 이제 쓸모가 있어 언젠가는. 자, 요것도 다 캐버리고요. 요것도 캐버리고. 자, 여기까지 빨리 캐게 합시다. 6으로 해서. 자, 흠뻑 젖음 발. 자, 이제 빨리 치워 얘들아. 자, 그리고 음식도 요것도 좀 만들자. 우리 멋쟁이 옷 좀 만들어볼까? 의류 제작대 아직 안 만들고 있네. 자, 와, 이 기지는 개발자 모드로 해야 될 것 같다. 아, 근데 이제 슬슬 컴퓨터가 좀 끊겨 문제가. 야, 근데 이렇게 캐는 건 뭐야? 이 멍청한 이동 루트는 뭡니까? 여기를 사다리를 빨리 지어줘야겠다. 여기를 먼저 지어주고. 자, 그 다음에 여기를 우선순위를 여기를 7로 하고 여기를 7로 하고 여기를 6으로 해. 이렇게 하겠다. 아, 이제 아니 뭐 이 바보같은 이 이동 루트는 도대체 뭐야 이거. 절로 이렇게 가면 되지. 아, 진짜 이 깝깝이들 진짜. 자, 이제 여기 점토 2개를 뚫어요. 그럼 물이 빠지겠죠. 자, 가끔 보면 얘네들 바보 경연대회 하는 것 같아. 누가 멍청한가 이런 거 있잖아. 쭉 돌아가고 맨날. 아유, 멍충이들 이거. 여기도 똥물 좀 있고. 이런 거는 이제 다 쓸데없죠. 여기도 똥물 좀 있고. 이런 똥물들은 전부 다 마지막에
저기 마그마로 보내버리면 되겠다. 232일차. 와, 엄청 오래 살았다. 석탄, 자, 석탄이 이제 슬슬 떨어져가요. 녹조는 어쨌든 이거 뭐 캐다 보면 나오거든요. 근데 석탄은 어디서 얻어줄 수가 없기 때문에, 자, 이제 단열 타일로 해서, 자, 열을 좀 막아줄게요. 여기도 단열 타일을 이렇게 슬슬 갑시다. 화강암으로 가는 게 낫겠지? 화성암보다는. 자, 이거를 화강암으로, 화강암으로 해서, 자, 이렇게. 자, 다음 패치 때 AI 상이야? 아, AI 진짜 멍청해. 뭐야, 이거 왜 없어졌어? 드라군 보는 것 같아. 멍청함이. 자, 여기 우선순위 6으로. 아, 이거 뭔가 참을 수 없어. 이거 좀 각 맞춰서 다자. 이거 기다려. 기다렸다가 각 맞춰서 합시다. 또 일로 오는 거다. 또 절로 오지. 자, 우선순위 높여. 여기도 7로 해서 그냥 빨리 끝내버려. 빨리 끝내자, 얘들아. 자, 빨리 끝내자. 자, 드디어 이제 이 바닥까지 다 왔습니다. 여기도 좀 청소 좀 해. 야, 청소해. 청소해. 자, 됐어. 자, 이러면 이제 똥물이 이제 다 빠졌죠? 자, 이제 이 액체 펌프는 지워버립니다. 자, 이제 안 쓰는 겁니다. 액체 펌프는 요 갈대로 해서 전부 없애버릴까, 이거? 오염된 물? 아니, 일단 뭐 멀쩡하니까 일단 냅둡시다. 자, 냅두고 이거 다 빠졌죠? 이제 여기다 바닥을 깔겠습니다. 일단 여기 청소부터. 자, 청소부터 한번 하고 정리부터 해. 정리랑 청소 시키겠습니다. 자, 청소 정리하고 그다음에 청소를 먼저 좀 시키겠습니다. 여기를 청소 시켜주고 그 다음에 정리를 해서 이제 끝냅시다. 자, 여기 치워주고. 됐어. 여기 빨리 치워서 여기를 다 치운 다음에 물 짜고 뭐 하고 하면 되겠다. 좋아. 근데 애들 그 씻는 거 세균, 요게 이제 여기다 제가 이걸 갖다 놓잖아요. 이 똥물을 여기 짜잖아. 물병 배수기를. 얘를요 이쪽으로 쓰지마. 왜냐면 이제 여기 점액폐균, 여기에 이제 물에 더러운 거 식중독균 안 들어오거든요. 얘는 이제 쓰지 말고요. 그 다음에 이 배관에서 물병 배수기를 이제 일로 갑시다. 자, 아, 내가 미어 터질라 그러는데 이거. 이쪽에서 짜는 거 너무 멀잖아. 배수기가 그동안. 한 칸만 더 높이자. 한 칸 더 높인다고 이거 뭐 터지는 거 아니잖아? 두 칸 더 높여. 두 칸. 뭐 두 칸 더 간다고 뭐 터지게 하겠어. 갈 땐 가더라도. 자, 터지진 않겠지 이거? 안 터질 거야. 자, 물병 이쪽으로, 똥물을 이제 이쪽에서 짭시다. 이렇게 짜놓고 여기 지금 여기는 어차피 병균 없으니까 이거 터지면 다시 주워 담아야 돼. 다시 주워 담아야 돼. 미리 지금 타일 하나 더 가. 타일 더 가자. 자, 여기 이렇게 가. 밑에만 보강하면 되니까 보통 위에는 보강 안 해도 되고. 얘네 여기 팔이 닿긴 닿나 애들이? 여기에? 닿겠죠? 자, 아니야. 난 그렇게 멍청하지 않아. 자, 여기 사다리 가지고 우선순위 여기도 7로 해주고. 자, 그 다음에 여기다가 배관에서 물병 배수기 7로 여기다가 이렇게 놔주는 거죠. 좋아요. 자, 됐어. 자, 그래서 완벽하죠? 자, 여기도 안 보는 사이에 아니야 이런 거 이제 개그는 그만해야 돼. 이제 다큐야 이 게임은. 이 게임 다 개그로는 오래 할 수 없어. 다큐기 때문에 이 게임 오래 돌리는 거지. 자, 이제 오염된 물을 이쪽으로 빼주고요. 좋아요. 자, 이제 슬라임 다 빼가지고 슬라임 탈탈 털을 겁니다 이제. 자, 여기도 다 됐다. 여기도 지워. 여기도 철거해. 자, 철거하고 이거 이산화탄소 이거 뭐야 이거 비워. 됐어, 비워줘. 됐어.
식량이 상했습니다. 괜찮아. 자, 이제 여기 있는 이 뭡니까? 요거 그 벌레 화상 요 위에 있는 거는 다 없애줄게요. 왜냐면은 벌레 화상 너무 많아요 지금. 버섯이 또 있기 때문에. 자, 여기 됐고 식량 여기다가 재배대 더 가서 여기까지 황혼버섯 싹 키워줄 겁니다. 됐어. 자, 여기 황혼버섯을 이쪽으로 키우고, 그리고 근데 유적은 완전 없앨 수가 없네. 자, 이제 요거 정리 좀 시킵시다. 식물이 죽었습니다. 벌레 뭐 괜찮아. 아, 왜 자꾸 죽냐 이거. 우선순위가 높은데 이거. 됐죠? 괜찮아. 여기 됐고 여기도 됐고 우선순위 요거 키워주고. 자, 정리 좀 해봐. 냉장고가 모자라긴 한데 일단 버섯튀김 해먹어 얘들아. 그치? 버섯튀김 해먹고. 요거 자꾸 뭐야 이거. 어디서 이렇게 자꾸 이 산소가 나와. 산소 좀 비워 얘들아. 이게 다 어디서 나온 것들이요? 전해조 같은 거 분해할 때 생긴 건가 보다. 여기도 있다. 여기도 오염된 산소 비워. 자, 여기 모브 있어. 모브 없애야 돼. 모브 점액폐균 갖고 다니거든요. 얘 공격해요. 자, 모브 잡아줘. 가스관 부시면서 그런가 봐요. 가스관 같은 거 없애면은 저런 게 나오나봐. 여기도 있다. 여기도 수소 비워줘. 됐어. 여기도 있어. 이것도 수소. 이것도 비워줘. 됐어. 자, 여기도 이제 이거 구로 해서 복사해서 붙여넣기. 자, 됐어요. 전부 심어 얘들아. 버섯도 전부 심어주죠. 자, 우리에겐 버섯이 있습니다. 좋아, 훌륭해. 10배속 렉 넘어. 잘 때만 돌리고 있어. 잘 때만 10배속으로. 자, 여기 이제 이산화탄소는 이제 찰 거니까 여기는 천천히 기다리면 될 것 같아요. 이거 지금 계속 우리 이산화탄소 제거기 안 돌리고 있거든? 근데 이산화탄소 엄청 안 쌓인다. 희한하네. 원래 이거보다 많이 쌓여야 되는데. 자, 이제 이쪽을 다 하고 준비합시다. 여기 빨리 정리해. 여기 정리하고 이쪽에 있는 점액폐균만 좀 정리해 줄게요. 여기도 지금 괜찮고 여기도 괜찮고. 이제 슬라임 한번 소독해보자. 슬라임 계속 탈탈 털어보자. 이제 석탄이 이제 26. 석탄이 이제 슬슬 얼마 없어요. 석탄 캐러 갑시다. 자, 먼저 중간에 슬라임 뭐 녹조야 이 전해조 돌리면 되는데 석탄은 없으면 안되죠. 자, 석탄을 먼저 좀 해줄게요. 여기로 좀 올려서. 자, 우선순위를 6으로. 자, 됐습니다. 여기도 가지고 원유테크도 가야죠. 여기 있는 석탄도 캐줄까? 여기 지금 온도가 몇 도죠? 아, 뜨거워서 여기는 캐지 말자. 이쪽을 캐자. 이쪽에 석탄 캡시다. 이쪽 석탄이 여기 있죠. 여기. 자, 요거를 좀 갑시다. 여기 하나 둘 셋 넷 다섯 여섯. 그리고 하나 둘 셋 넷 다섯. 여기 요거 석탄 캐면 내려간다. 여기까지 철까지 딱 캐 얘들아. 이렇게 해서 우선순위 6으로. 자, 여기도 캐버립시다. 좋아. 여기도 다 살짝 저거 있긴 한데 석탄 있긴 한데 여기 석탄은 좀 있다. 마지막에 건드리고. 최후의 석탄입니다. 이거는 우리의 균 조심. 균 없어요. 괜찮아요. 여기는 지금 균 없어요. 괜찮죠? 석탄을 좀 만들어야 되는데 석탄 나중에 해치를 좀 키워야죠. 해치가 여기 있지 않나? 근데 해치가 계속 이거 싸고 있나? 일하나요 얘네?
얘네 여기 갇힌 거 같은데? 얘네 여기 갇힌 거 같아. 왜 이래? 얘네 왜 이래? 얘들아? 얘네가 움직이면서 이걸 좀 먹어야 되는데, 먹고 싸야 되는데 안 싸죠? 자, 이것도 좀 먹어봐. 먹어. 여기. 자, 맛있게 먹어. 이거 안 해치 갇힌 거 같죠? 여기 원래 여기 좀 움직이면서 해야 되는데. 됐다 됐다. 그치. 야 이거 그래. 이거 좀 자원 좀 먹어. 자원 먹어. 그치. 녹조는 먹으면 안돼. 여기도 좀 캐고요. 좋아. 석탄이 이제 좀 있죠? 요 위쪽으로는 석탄이 없나? 여기는? 여기는 없나요? 여기는 없네. 여기 좀 있긴 한데 여기 너무 멀다. 여기는. 아우, 여기까지 언제 가냐. 여기도 지금 이게 냉기 바이옴. 와, 여기는 한 10만년 걸리겠다. 여기 석탄 캐러 가려면. 저기 가지 맙시다. 갈 생각 쳐다도 보지 마. 저런 데는. 여기 석탄 있고, 석탄 있고. 석탄이 이제 36톤 38톤. 좋아요. 제법 많이 캤죠? 자, 그리고 우선순위를 살짝 높여줘야 되겠습니다. 여기를 살짝 높여주죠. 6으로 해서 여기를 빨리 정리하자. 정리를 여기도 6으로. 자, 식량 계속 상하네. 자, 지속가능한 발전. 그쵸? 지속가능한 발전을 해야죠. 여기도 석탄 정리하고, 요 끝에 있는 석탄도 들고 와요. 요 끝에 있어봐야 어차피 저 도움 안됩니다. 자, 여기 있는 석탄도 한번 들고 와요. 자, 한번 싹 정리해주죠. 됐습니다. 자, 석탄이 이제 43톤 괜찮아졌어요. 녹조가 7.8톤. 녹조는 어차피 이제 뭐 까는 거 없어요. 여기 이제 슬슬 여기 모자란다. 산소가. 산소를 좀 떨궈줘야겠는데요. 어디서? 잠깐만. 여기는 또 산소가 많자. 그럼 여기 구멍을 일단 뚫어주죠. 구멍을 통기성 타일로 해서 하나, 둘, 셋, 이 정도 뚫어줍시다. 자, 여기가 이제 슬슬 산소가 없네. 여기를 다 막아버렸더니 내가. 자, 여기 이제 이산화탄소 떨어지거든요. 여기를 타일을 막아줍시다. 타일로 바꿔줘요. 여기를 다시. 자, 우선순위를 여기를 일단 제일 구로. 자, 됐어. 이 게임의 끝. 그쵸. 모든 자원 다 캐고 다 해서 살아남는 거죠. 결국은 멸망하는 건데. 그쵸. 멸망이죠. 끝에 어떻게 보면은. 자, 이제 엑소슈트 입고 나갈 준비하자. 자, 물 좀 먹고. 슬라임 다 정리해서 슬라임 탁탁 탈탈 털어버리고요. 좋아 좋아. 잘 되고 있어. 의류 제작대 좀 가봐라. 야, 이거 한번 만들어 봅시다. 여기도 저거 필요하죠. 전기. 전기 연결했다. 의류 제작대 한번 만들어 보죠. 이제 애들이 뜨거운 데 살기 때문에. 아, 여기 온도 많이 올랐다. 이거를 이제 여기도 냉기를 좀 가야겠는데. 얼음송이 더 없죠 이제. 여기가 지금 온도 상승의 주 원인이니까 여기를 단열 타일로 가자. 천일은 무리일 듯 에너지 없어서. 그쵸. 에너지가 천일 에너지까지는 어려울 것 같아. 근데 얘랑 만나가지고 온도가 어느정도 이게 저게 돼. 상쇄가 돼. 좀 기다리고요. 여기 온도는 20도. 딱 적당하네. 온도 잘 맞네요. 자, 지금 물 양도 딱 적당히 쓰고 있고. 이산화탄소 또 뽑아줘야겠는데. 여기 다시 여기로 이렇게 가서 산소가 막혀가지고. 자, 산소 떨어지겠죠? 이제 점점 내려오네요. 산소 내려오고 있고.
이산화탄소만 좀 뽑아주면 되고, 요거 빨리 좀 가봐. 여기 우선순위 좀 높여봐. 여기. 자, 요거부터 지어. 또 짓고, 저거 정리 다 하고. 그리고 요거 언제 짓니? 이거 왜 이렇게 안 짓죠? 우선순위 8로 해봐. 8로 하고. 아니, 퍼프트 이거 죽여요, 이거. 아, 이거 안 죽여도 되겠다. 슬라임 어차피 싸는 거니까. 냅둬요, 그냥 쟤는. 우리 제작 때 좀 빨리 좀 만들어봐. 왜 이렇게 안 만들지? 8. 됐어, 만들어봐. 이제 요런 것도 좀 키우고 싶은데, 벌레 진눈깨비 밀이나 이런 것도 가고 싶은데, 서리빵도 만들고. 근데 서리빵은 좀 키우기가 힘드니까 멀리서 키워야 되니까. 자, 이게 따뜻한 조끼, 냉방 조끼, 단열 조끼. 냉방 조끼 가면요, 간지나는 슈트. 간지나는 슈트 좀 가볼까? 계속 간지나는 슈트 좀 만들어, 얘들아. 자, 애들 옷 좀 입히겠습니다. 자, 아, 내가 살다 애들 옷을 다 입혀보네. 자, 이거 한 6으로 7로 해서 좀 만들어봐. 자, 우리 10명이니까 10개만 만들자. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 됐어. 자, 10개만 만들어. 와, 내가 진짜 살다 이런 걸 다 만들어 보는구만. 갈대를 좀 키웁시다. 여기다가 배관에서 뭐야 이거 액체 펌프를, 이거를 여기 이렇게 딱 이걸 하자. 자, 액체관을 무한 반복하는 거지. 무한의 치쿠유미. 여기 이렇게 갑니다. 자, 그리고 여기 철거, 액체관 여기 철거해줘. 자, 그리고 전기. 자, 전까지 옷이요? 아, 옷을 이제 막 아무 옷이나 입고 다닌 거지. 평상복. 근데 이제는 그 뭡니까, 우리 그 합성원단 같은 거, 이제 그런 걸로 가는 거죠. 자, 리멀드에서 이제 좋은 옷 입히는 것처럼. 만들긴 만드나? 만드니, 얘들아? 할당됐다고는 나오는데. 됐다. 만든다. 오, 드디어 만듭니다. 첫 번째 옷. 자, 이거 입으면 스트레스 진짜 안 받겠다. 와, 이거 좀 오래 걸리네요, 생각보다. 오, 야, 옷을 다 입혀. 좋았어. 자, 이거 입어. 얘들아, 에일 캡틴 먼저 입혀보자. 자, 일로 와봐. 에일 캡틴 어딨어? 에일 캡틴 입어. 자, 됐다. 아니야, 어디 갔어? 에일 캡틴 여기 있는데? 야, 옷 입어. 야, 옷 입어, 옷 입어. 아, 이거 딱 옷 갈아입기 전에 딱 씻고 입는 거죠. 더러운 옷으로 딱 입으면 안 되니까. 뭐야 이거? 근데 똑같이 생겼는데? 아, 좀 달라. 보이시죠? 이 넥타이 입고. 자, 보셨죠? 이거 살짝 다르죠? 자, 옷이 살짝 다르죠? 넥타이 같은 것도 있고. 자, 그 다음 옷은 호카니죠. 자, 호카니. 자, 그렇지. 좋아요. 자, 약간 양복 같네요. 약간 교복 같기도 하고 양복 같기도 하고. 자, 여기 우선순위를 좀 높여서 갈대를 좀, 여기는 아니야, 이거 하지 말자. 하지 맙시다. 왜냐면은 지금 갈대가 아직도 개수가 많아가지고 이거 다 가도 아직 한참 남았어. 자, 그 다음 옷은, 자, 세컨드 플랜. 자, 가지고 됐어요. 자, 옷도 다 입혀주고. 이거 입으면은 스트레스 안 받는다고 알고 있어요. 네. 하도 이게 미관이 플러스 30이라서 얘네 자체가 미관이잖아. 봐봐. 보면은 미관 점수가 얘네 자체가 미관이에요. 어디 있냐? 어디 있니? 어디 아무도 없냐? 어디 입고 있는 애 없니? 아, 지금 미관이 하도 높아서 여기 보이죠?
삐까번쩍한 거 보이죠 지금? 주변으로 지금 빛이 나요. 예. 다니는 것 자체가 미관이야. 얘 하나가 하나의 아름다움. 자, 하나의 아름다움이죠. 자, 이렇게. 이거 옥시즌 유튜브 올라가나요? 아, 이거 못 올릴 것 같은데요? 너무 용량이 커가지고 편집할 엄두도 안 나는데요? 이거? 자, 이거 나중에 따로 찍으려고요. 그 업데이트 된 영상은 따로 찍어가지고 따로 만들려고. 자, 그 다음 거는 이제 시방이. 자, 좋아요. 그쵸, 시방이도 입었죠. 지린다. 자, 이거 봐봐봐. 미관 쩔죠. 자, 여기 다니는 애들 이동할 때마다 미관이 계속 변해. 자, 움직이는 미관. 자, 나중에 방한복 같은 것도 만들 수 있고 그런 건 좀 나중에 해주고, 요거 빨리 애들 정리 끝나면 이제 뭐야, 슬라임 해서 갑시다. 아, 너무 느려 저거. 너무 10배속 하면 너무 빨라. 자, 너무 빨라서 오히려 렉 걸려서 제대로 안 되는 것 같아. 요런거. 자, 염소기체 비워주고요. 그리고 화성화 산소 비우고, 요거 비우고, 여기 이산화탄소 이거 비워야 되는데, 이거 뭐야 이거. 아이 참. 우주복 같은 거 언제 쓸까? 여기 이제 다 가면은 우주복 갈 거예요. 여기 바닥 뚫어가지고. 그러니까 우주복을 여기서 갈아입어서 여기로 내려가게 할 겁니다. 여기서 갈아입어서 여기로 내려가게. 됐어. 그 우주복도 손 씻고 해야 되나? 손 씻는 거 하나면 되겠죠? 자, 손 씻는 거는 여기만 있으면 되겠죠. 어차피 여기 손 씻고 왔다 갔다 하니까. 이제 원유 개발 갈 겁니다. 근데 요거 우주복 입으면은 그 뜨거운 거에도 좀 저게 생기려나? 저항이? 뜨거운 뭐야, 온기 저항 이런 게 생기나요? 글쎄. 자, 여기 좀 가주고, 여기도 가주고. 자, 빨리 좀 해줘봐 얘들아. 요거 여기 일단 구순이로 여기 좀 파고. 자, 오염된 산소 이거 비워. 됐어. 정리 좀 빨리 좀 해봐. 자, 이제 점액폐균 없어요. 이제 여기까지 딱 캐면은. 우주복 잘 몰라요? 저도 한번 해볼게요. 원유 구경 좀 시켜주세요. 여기 있습니다. 구경하십시오. 자, 구경하세요. 오일 리저버. 오일 리저버. 자, 뭐라고 발음해야 되는 거야 이걸? 자, 저는 그냥 화상 입으면서 파버렸어. 아, 그래요? 옷도 안 입히고? 진짜 저 사람이 제일 잔인한 분이네. 자, 저는 얼마나 인권을 존중합니까? 이 친구들 아주 기쁘게 일하잖아 맨날 하루하루. 자, 이제 단열 타일 깔아주죠. 자, 단열 타일 화강암으로 해서 여기 이렇게 깔자. 이렇게 깔고 이렇게 깔어. 자, 됐어. 이렇게 깝니다. 자, 이 온도 봐. 온도 뜨거운 거 봐. 이거 몇 도야 이거? 91도야. 우와, 심석 봐. 심석이 91도까지 떨어졌어. 여기 무섭다. 여기까지만. 여기도 이제 단열 타일 가. 오염된 산소 이거 정리해. 빨리 정리해 얘들아. 자, 다이아몬드 녹으면서 탄소가 돼요. 다시 굳히면은 다이아몬드 쓸 때 있다고? 26.9도에서 녹여가지고 탄소를 만든 다음에 다시 굳히면 죽히고 있네. 저 어떻게 쓰라고. 자, 3,900을 어떻게 만들어. 자, 여기를 자, 요렇게 해서 이렇게 차단합시다. 자, 온기 차단 됐어. 열 차단 준비해줘요. 자, 그리고 우선순위를 높입니다. 이제 자, 여기도 우선순위 높여.